ఫ్రెండ్స్ మన ఛానల్ ఫస్ట్ టైం చూస్తున్న ప్రతి ఒక్కరు అయితే సబ్స్క్రైబ్ అయితే చేసుకోండి. అలాగే మీరు కూడా ఏదైనా అమ్మాలనుకుంటే ఇక్కడ స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. దాని సంవత్సరం ఫొటోస్ మరియు వీడియో శాంపిల్స్ పంపిస్తే మన ఛానల్లో ఈ విధంగా ప్రకటించడం అయితే జరుగుతుంది. హాయ్ అండి, అందుకు నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం మెస్సీ ఫెర్గూసన్ 241 DA బండి అనేది అమ్మడం అయితే జరుగుతుంది సెకండ్ హ్యాండ్లో. ఎవరైనా ఈ యొక్క వెహికల్ కొనాలనుకుంటే ఈ వీడియో మొత్తం చూడండి. లొకేషన్ ఎక్కడ ఉందో చెప్తాను, ప్రైస్, మోడల్, లొకేషన్ మొత్తం డీటెయిల్గా ఈ వీడియోలో అయితే చెప్తాను అనమాట. లొకేషన్ దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి, తీసుకోవడానికి అయితే ట్రై చేయండి. అలాగే మన ఛానల్ ఫస్ట్ టైం చూసిన ప్రతి ఒక్కరు అయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. మీ దగ్గర ఏమైనా వెహికల్స్ కూడా అమ్మాలనుకుంటే ఫొటోస్, డీటెయిల్స్ పంపించండి. మన ఛానల్ విధంగా వెహికల్ అనేది అమ్మడం అయితే జరుగుతుంది సెకండ్ హ్యాండ్లో. వెహికల్ వచ్చేసి ఈరోజు మెస్సీ ఫెర్గూసన్ 241 DA బండి అనమాట. వెహికల్ వచ్చేసి 2016 సంవత్సరం వెహికల్ అనమాట. ఇంజిన్ కానీ, గేర్ బాక్స్ కానీ, స్టీరింగ్ కానీ, టైర్స్ కానీ టోటల్ వర్కింగ్ కండిషన్. దాదాపు మనకి ఒక 6 సంవత్సరాలు అయితే అవుతుంది వెహికల్ తీసుకొని. ఎవరైనా కొనాలనుకుంటే ఒకసారి అయితే వెళ్ళి చెక్ చేసుకోండి, తీసుకోవడానికి అయితే ట్రై చేయండి. వీడి కింద టైటిల్లో కూడా నెంబర్ అయితే ఉంటుంది. టైంపాస్ కాల్స్ అయితే చేయొద్దు. అవసరం బట్టి వెహికల్ కానీ నచ్చితే వెళ్ళి చెక్ చేసుకోండి, అంతకుమించి టైంపాస్ కాల్స్ అయితే చేయొద్దు. ఓకేనా ఫ్రెండ్స్, ఇంకా వెహికల్ వచ్చేసి 42 HP అయితే రావడం జరుగుతుందన్నమాట. 42 HP అనమాట. ఎవరైనా కొనాలనుకుంటే ఒకసారి అయితే వెళ్ళి చెక్ చేసుకోండి. వెహికల్ సంబంధించిన టోటల్ ప్రైస్ వచ్చేసి 3,80,000. ఫిక్స్ అమౌంట్ అయితే కాదు, కూర్చొని మాట్లాడుకుంటే తగ్గే అవకాశం కూడా అయితే ఉంటుంది. 3,80,000 అనమాట. ఇంజిన్ అంతా పర్ఫెక్ట్ కండిషన్లో అయితే ఉందని అయితే చెప్పడం జరిగింది. టైర్స్ కూడా మంచి కండిషన్లో ఉన్నాయన్నమాట. ఫుల్ కండిషన్లో అయితే ఉందని అయితే చెప్పడం జరిగింది. దమ్ము కూడా చేయలేదన్నమాట, దమ్ము చేయలేదు. ఇంజిన్ అయితే మెత్తగా ఉందని అయితే చెప్పడం జరిగిందన్నమాట. ఒకసారి అయితే వెహికల్ అనేది చెక్ చేసుకోండి. డ్రైవర్ కానీ మీకు తెలిసిన వాళ్ళు ఉంటే ఒకసారి మీరు మొత్తం చెక్ చేసుకొని వెళ్ళి చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. అలాగే మన ఛానల్ ఫస్ట్ టైం చూసిన ప్రతి ఒక్కరు అయితే సబ్స్క్రైబ్ అయితే చేసుకోండి. పక్కన బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. అలాగే వెహికల్ ఉన్న లొకేషన్ వచ్చేసి ఇది ఆంధ్రప్రదేశ్ ప్రకాశం డిస్టిక్ ఒంగోలు అనే మండలంలో అయితే ఉందన్నమాట. ప్రకాశం డిస్టిక్ ఒంగోలు మండలంలో దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి. వీడి కింద టైటిల్లో నెంబర్ అయితే ఉంటుంది. వాళ్ళతో మాట్లాడుకోవచ్చు. కావాలనుకున్న వాళ్ళు వాళ్ళతో మాట్లాడి వెళ్ళి చెక్ చేసుకోండి, తీసుకోవడానికి అయితే ట్రై చేయండి. అలాగే ఇంకా మన ఛానల్ కానీ సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. ఎందుకంటే ఇలాంటి మరిన్ని ఇంకా టాటాస్ అనేది సెకండ్ హ్యాండ్లో తీసుకురావడం జరుగుతుందన్నమాట. చాలా మంది అయితే అడుగుతున్నారు, ఎవరైనా వెహికల్ అమ్మాలనుకుంటే ఫొటోస్, డీటెయిల్స్ పంపించండి. ఆంధ్రప్రదేశ్లో వచ్చేసి ఈ మనకి నెల్లూరు కానీ, కర్నూలు కానీ, నంద్యాల కానీ, అలాగే ప్రకాశం డిస్టిక్, ఒంగోలు, గుంటూరు, విజయవాడ, నెల్లూరు ఇట్లా చాలా డిస్ట్రిక్ట్ నుంచి అయితే అడుగుతున్నారు అనమాట. ఎవరైనా వెహికల్ అమ్మాలనుకుంటే ఈస్ట్ గోదావరి నుంచి అయితే ఎక్కువ అయితే అడుగుతున్నారు. ఎవరైనా వెహికల్ అమ్మాలనుకుంటే ఫొటోస్, డీటెయిల్స్ పంపించండి. మన ఛానల్ విధంగా వెహికల్ అనేది అమ్మడం అయితే జరుగుతుంది సెకండ్ హ్యాండ్లో. ఓకేనా ఫ్రెండ్స్, నెక్స్ట్ వీడియోకి వెళ్తే అంతవరకు జై హింద్.